ดี สวัสดีพ่อแม่พี่น้องเอฟซีหมดสุขุสุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ วันนี้ปูนาปูใจก็อยู่เฮือน จักหน่อยสิออกไปส่งสาวน้อย เพิ่นสิไปงานดองหมู่เพิ่นเนาะ ปูนาก็สิมาถ่ายตอนปูนาขุดหนานผักแล้วก็ปลูก เลยบ่ได้ถ่ายเบิ่งตอนไปปลูกตอนหว่าน ตอนนี้มันก็เกิดแล้วเนาะ เดี๋ยวสิไปถ่ายเบิ่งเด้อ เอ้พี่น้อง ผักตอนปูนาขุดหนาน แล้วก็ปูนามาหว่าน ตอนหว่านบ่ได้ถ่ายเบิ่งซ้ำ น้องชายเพิ่นมาหว่านให้ อันนี้เป็นหนานผักชีเนาะ สีเขียว สีหอม แล้วก็ผักกาด ก็เลยบ่ได้มาถ่ายเบิ่ง อันนี้ผักกาดมันกำลังเป็นเนาะ กำลังแตก แล้วเฮาก็สิเก็บ ค่อยทยอยออกไปปลูกแต่ละบ่อนแต่ละบ่อนซี้เนาะ อันนี้ก็สิปะไว้จั่งซี้เลย ให้มันเกิดในนี้เลย ผักสีเขียว สีหอม สวนหลังบ้านปูนาเนาะ บ่ได้ไปไส มื้อนี้มื้อเทื่อก็สิออกไปเล่นนำหมู่ แล้วก็ไปส่งสาวน้อยไปดองหมู่เพิ่น ปูนาก็สิออกไปนั่งเล่นนำหมู่อยู่เฮือน พากันเฮ็ดหยังได้กินนะ มื้อนี้มันเป็นวันเสาร์แหน่ สวนหลังบ้านเด้อจ้า ได้สามหนาน ได้ผัก กำลังเกิด ภาพมาตอนเนาะพี่น้อง ปูนาก็ออกมาซื้อตำเนาะ โอ้ย แต่แซ่บเด้ รวมทะเลแบบนี้บ่ต้องค่อยสั่ง แต่ขอแบบดิบเนาะ ไกลไปไกลมาอุดหนุนนี่เลย แม่ค้าแล้วก็ตำเลยอยู่เนาะ มื้อนี้เป็นวันอาทิตย์แล้วก็หยุด แล้วก็สิพาแล้วกินเบียร์กินหยังหน่อยหนึ่ง ร้านตำส้มแซ่บเด้อ กายสี่แยกเข้ามานิดนึง บ่อนนั่งเพิ่นก็มีนะพี่น้อง เป็นตู้ น่านั่งแฮงจ้า ไปไกลไปไกลมา มาอุดหนุนเพิ่นเด้อ มื้อนี้ปูนาปูใจก็บ่ได้ไปไส สิไปเล่นเฮือนหมู่ก็เลยมาแวะซื้อตำ ตำแซ่บเจ๊ปุ๋ย แล้วก็มีปิ้งเอ็นนำจ้า แบบแซ่บ ว้าว สอบบุกเสียงเนาะ ที่สำคัญก็แม่นปิ้งแบะสายลมเย็น ขายคือเก่าพี่น้อง ร้านเพิ่นทางใน จักหน่อยสิไปเล่นเฮือนหมู่ แล้วก็สิพากันนั่งเล่น สบายดีสาว สบายดีเด้อ มาเล่นเฮือนเพิ่นเนาะตอนนี้เนาะ เพิ่นก็ให้ซื้อตำมาให้ ก็แซ่บเนาะ แซ่บแซ่บจ้า มื้อนี้บ่ได้ไปไสบ่ หลางบ่ได้ไปเวียกบ่ บ่ได้ไป นี่ก็ลูกชายเพิ่นเนาะพี่น้อง แอม ซานูน ซานูน วาย กินหยังหั่น คือผู้ใดวะ คือแม่เนาะ เขาว่า คือแม่คือพ่อ นี่เนาะ งานสร้างเพิ่นเนาะ เฮามาเล่นนำเพิ่น ปูนาก็บ่ได้ไปไส ก็เลยว่า เออ เพิ่นโทรหาก็เลยออกมาเล่น ทางเข้าเฮือน เป็นตาม่วนอยู่เด้ เดี๋ยวเฮาไปกินแซ่บๆนำกันเนาะพี่น้อง มาแซ่บๆนำกันเด้อจ้า เย้ ยูทูบเบอร์ว่าดิ มาเลย มาเลยทุกคนเด้อ แซ่บๆเด้อ ขนาด ขอได้กินปูตาเยอะ เอาไปถือไว้หายเนาะ เอาไปถือไว้หายเนาะ บวงเวียงกับบ่หายเนาะ ม่วนเนาะ งามงาม นี่เนาะ งานสร้างเพิ่นเนาะพี่น้อง ม่วนอยู่เด้ เป็นตาม่วนอยู่ ก็อยากฮ้อนหน่อยหนึ่งเนาะ มันแดด ซานูน ซานูน เออ ตำทะเลนะ แซ่บเลย แล้วมาใส่บักหุ่งงานเนาะ เป็นนิดหน่อย จะบอกใส่ ปิ้งแบะแล้วมันแซ่บเนาะ ก็รู้จักหน่อย หาเอื้อยก็ดีฮะ เป็นยังไง ตอนเดือดแล้วมัน มาแซ่บๆกันนะจ๊ะทุกคน มาเลยนะ ก้อยบุ้งก็ไม่เอ้ย ก้อยบุ้งเนี่ย ก้อยเองบ่ ก้อยเอง คือแม่ ที่ถารุ่นเนาะ ถาข้าวเหนียวนำก่อนบ่ แม่ รุ่นเติบนะ จนนี่นะ จนบ่าย 2 อะ ไปแวะซื้อตำส้มหานร้านเนาะ ตำส้มแซ่บเจ๊ปุ๋ย ก็ได้มานั่งกินซุ่มกันอยู่เฮือนเบาลาง บางทีก็กินอย่างนี้ได้มั้ย เอาอยู่ ม.2 เนาะ นี่ก็ดุนะ ที่ผู้สหาเขาไปเล่นเด้อ เป็นยังไงกัน บุญบ้านข่อย บุญเฮือนนี่แหละ อีเด็กน้อยนี่แหละ หอยเพก แต่วันที่ 24 หั่น 24 มันสิมีศิลปะบ้าน แต่เขาก็สิมีจกสลากหยังหั้นนะ เขาจะขายปีสลากเนาะ ชิงรางวัล แม่น ชิงรางวัลวันที่ 24 ตอนแลงเขาก็สิลงขายเบียร์อยู่หน้าเวที แต่ละเดือน มันมีอีหยัง แบบคุณพ่อเพิ่นจัดงานแบบว่าแลกของขวัญกันน่ะนะ จะเป็นขายปี สั่งได้หลายของ ลักษณะคริสต์เนาะ แม่นบ่ คริสต์ รางวัลใหญ่มีตู้เครื่องซักผ้าแม่นน่ะ ปีกายตู้เย็น แซ่บอยู่บ่าว แซ่บจ้า เฮ็ดเองนะพอดีเนาะ ปลาแดกก็แซ่บเลย เฮ็ดเองนั่นแหละฮะ แต่ว่าหน้าละบูดเลย อยู่ละเมื่อย แม่ค้าก็ได้ เสียอย่างเดียวครับ หน้า บ่ยิ้มบ่ โอ้ บอกขออนุญาตบอกเพื่อนแม่ค้าเด้อจ้า ด่างติฮะ ลัดคิวข่อยเด้อ เขาว่ามันก็ลัดคิวให้ คนเต็มอยู่ ยังกินนะ ไปแล้ว เอามาล้างมือนะครับ มาพี่ลูกมา ปูนาก็สิขออนุญาตกินก่อนเนาะพี่น้อง คลิปนี้ก็จะไว้ส่ำนี้ก่อน แล้วก็พ้อกันใหม่คลิปหน้าครับ ติดตามปูนาหลายๆ เด้อ สบายดี บ๊ายบาย